কথা কইবেন। জানোয়ারের বাচ্চা, একটা কথা কবি না। কথা বলেন কার সাথে? একদম চুপ। চুপ করে। তার মানে, আমা, আঁই অনর কোলত শুধু দুধ খাইতাম আইস্যি দে ন, আইবার সমত এক্কান শরীয়তর ফর্দা লই আইস্যি। গুরি দিলে খাইয়ুম, দইদ্দা মুইদ্দা ন খাইয়ুম। তইলে আঁরার মা অল, তেরগুন ফোয়ালরে দুধ খাবাইতে দে, ফিরা কোনো বুতুর, আঁধারর বুতুর। উডানে কাডায় ফোয়া ধান হাঁদিলেও, অরিয়লে কইতো, "মা, উডানে কাডায় ন খাইবো, আক্কল আক্কল, আক্কল আক্কল, ও বাক্কানা ভিতরে যঅ গই।" এন কইতো না ন কইতো? তে তাইলে ফোয়াইন ফুট গাড়ি আরো ব্যারিস্টার অইয়ে, উকিল অইয়ে, মাস্টার অইয়ে। আইজকাইলর গুনরে আতাশ মাস্টার গলাই দেও, দ মেট্রিক পার গরি ন ফারের। কেয়ামতর দুধ খানাত বেশ কম অই যার গই দে। কথা ঠিক নে? ঠিক। দুধ খানাত বেশ কম অই। এই কইলে তো মাইয়াফোয়া আর গাইল দিবো। দিলি দেও গই। এত্তারে মা অলে নিজর শরীর কোনোদিন বন্দারে ন দেখায়। খামাখাই ফুরুষ সামনে ফইল্লে টুকুর গরি বইয়েরে, টেরা বুকুত লইয়েরে বই থাইকতো। ফিছেদি খর টাইনতো, ইন্দি উদ্দে অইলে হনো, ইন্দি উদ্দে অইলে হনো। আর আইজকাইল কিন্তু বিরিশ গরি দিলে এক্কুরে, আইয়ো, তুমিও আইয়ো, আইয়ো, আইয়ো। এই তো কইছে ফোয়ার আশা করা যাইবো না? ও কইলাম যে ফ্যাক্টরি হাবিল অইলে প্রোডাকশন হাবিল। ফ্যাক্টরি ডামিশ অইলে প্রোডাকশন ডামিশ। ইমান রাইক্কো। শুদ্ধ অগই, ভালা ফোয়া জনম দিবেল্লাই বউত ডইল্যা হাম আছে, এবাদত বন্দেগি, ইজ্জত উম্মত, অনর ফর্দা, এক্কিন দরকার আছে। ভালা ফোয়া জনম। হুজুর আইয়ের যে, "হুজুর, আঁর ফোয়া ডামিশ, গালতে বরফ ন আইয়ের, বিস্কুট ফারা দেও।" এডে বিস্কুট ফারা কাম অইবো নি, ভিতর ঢালাইত বেশ কম অই গিয়ে। এডে বিস্কুট ফারা গেলে দোতে। সালাতুন ইয়া মা হাবিলাম ফরিবো, বাবা হাবিলাম ফরিবো। যখন বিয়া শাদি গইজ্জো, ফোয়া ছলত্তু নামাজ কালাম ধরি ফেলান ফরিবো। ইজ্জত উম্মত তন ফরিবো। ফরিয়ার হক ধ্বংস গরি থাইতো ন, ফথে ঘাটে গুন্ডা গরি থাইতো ন। তই ভালা ফোয়া জনম দিত ফারিবা দে, ঠিক না বেঠিক? সারা দিন গুন্ডা গরি, ফরিয়ার হক ধ্বংস গরি, ডেনাতে বাঁহাতে হক দে, তো ভালা ফোয়া অইবার সম্ভাবনা আছে নাকি? নাই, নাই। তো হুজুর তারা কষ্ট গরি, তোরা গরি ভালা গরি দেরি। হরে, আর ভালা কি খোয়াইশ না? নসবি ভাবে ভালা অন ফরিবো ফোয়াছা। মা হালিমা সাদিয়ারে দুধ খাবাইয়ে, সাদি ডান্ড দি তুন দুধ খাইয়ে দে আসা, আর বান্ড দি কোনোদিন আঁর নবী বলে দুধ ন খায় এবং আত ন বাড়ায়। তার মানে আঁই ইবে আব্দুল্লাহর হক, আঁই ইবে খাই। আব্দুল্লাহর হকর মাঝে আঁই আত বাড়াইতাম ন। বড় গরি কও সুবহানাল্লাহ। আব্দুল্লাহ ইবে মা হালিমার ফোয়া। এড়িল্যা, আড়িল্যা, ফাড়িল্যা, লাডি সুডা লই আইস্যে হালিমা। তোঁয়ারে মারি ফেলাইয়ুম। ওবা কিয়া? হদ্দে বা তুঁই এড়িল্যা তেতা মাইয়াফোয়া কা? তোঁয়াত্তু উগ্গা ফোয়া আছে দে আব্দুল্লাহ। সারা রাত সাঁডি সাঁডি খাইয়েরে দুধ ন ফাই দে। ফোয়া ইবে বেড়ে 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 কাঁদে। এড়ুর মক্কা শরীফ যাই আর উগ্গা ফোয়া আইন্যু দে। দুনুয়া ফোয়া রাইত্যা ভর বেড়ে বেড়ে কাঁদিলে ঘুম কেনে যাইয়ুম দে। এতাল্লাই তোঁয়ারে মারি ফেলাইতাম আইস্যি দে। হদ্দে অনরার দাবি ঠিক আছে, আঁই গ্যারান্টি দিলাম আজিয়েত্তুন ফোয়া আগর গুয়া কাইন্তু ন। যদি কাঁদে, আঁর ফোয়া লই আঁই বাইরে যাইয়ুম, তোঁয়ারাত্তে মারন ফইত্তো ন। হদ্দে ভালা। কিল্লাই মাইত্যুম, তুঁই আঁর ফোয়া দিয়ে। তোঁয়ার ফোয়া ন কাঁদিলে ফুরাই। মা হালিমা এন কেনে কয়? মা হালিমা দেখে দে, যে তারিখে রসুলে দুধত চোখ দিয়ে, এই তারিখে দুনুয়া ফোয়ায় দুধ খাওয়ানোর পরেও বলে দুধ ঝরি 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 ফরি যায়। উডর কাছে গেইয়ে দে বেগ্গিন দুধ, ওরে ছঅলর কাছে গেইয়ে দে বেগ্গিন দুধ, দুব্বর কাছে গেইয়ে দে বেগ্গিন দুধ। এই দুধ ইন দোয়াইয়েরে বেচি ফেলে লেবার ফিট গইল্যো, লেবার পরিচালনা গরিবার লাই ফোরম্যান ফিট গইল্যো, ফোরম্যান পরিচালনা গরিবার লাই সুপারভাইজার ফিট গইল্যো। তার মানে 2 বছর দুধ খাইয়ে আঁর নবী মা হালিমাত্তুন, এই 2 বছর শুধু দুধ বিক্রি গরিয়েরে হালিমা বলে তাইফর মধ্যে ধনাঢ্য মাইয়াফোয়া অই গেইয়ে। নবীর লয় বাজিলি, নবীর লয় বাজিলি, অনে হঅ, বরকত আছে না নাই? নবীর লয় বাজিলি বরকত আছে না? আছে। এতাল্লাই কইদ্দে, আল্লায় দিয়ে দে নিয়ামত ইন শুকর আদায় গরিবান এবং নবীর লই বাজিয়েরে বেহেস্ত কিনিত্তারে। রসুল, আহা, জাইশুল উসরা, তাবুকর যুদ্ধ যাইবার আগদি আতিক্কা হদ্দে, সাহাবা, গাছর ফাতা খান ছিঁড়ি ছিঁড়িয়েরে আঁর হইলজা ছিঁড়ি যার। আঁই বেহেস্ত বিক্রি গইজ্জুম, বেহেস্ত। হনে লইবে হঅ চাই। সৈয়দনা ওসমানে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই বেহেস্ত লইয়ুম দে অনর আতত্তুন, সুবহানাল্লাহ। বিনিময় কি? হদ্দে আঁরে 100 উট দিয়ো, উয়ারে উয়ারে 100 উটর চরু সামান দিয়ো। এন হইয়রে ওসমানে হদ্দে, হুজুর, আঁই দিলাম 100 উট, চরু সামানও দিলাম। নবী দেখের দে 100 উট দিয়েরে বেয়াগ্গুনরে কুলাইত ফাইত্তো ন। হদ্দে আঁই আবারও বেহেস্ত বিক্রি গইজ্জুম, হনে লইবে হঅ। ওসমানে হদ্দে, হুজুর, আঁই লইয়ুম দে বেহেস্ত। আঁই কি দিয়ুম হঅ, হদ্দে 100 উট, চরু সামান সহ। আঁর নবী হদ্দে আর 100 উট বেইচ্চুম, আরেক্কান বেহেস্ত বেইচ্চুম আঁই। এন হইতে ওসমানে হদ্দে, হুজুর, ইয়ান লইয়ুম দে আঁই। এন হইতে আর 100 উট, উয়ারে উয়ারে চরু সামান। তার মানে 300 উট দিয়ে, 300 উটর লই চরু সামান দিয়ে, বেয়াগ্গিন যা লাগে তেল মসল্লা সহ। উয়ারে উয়ারে রসুল হদ্দে বেলা, আইয়ো ওসমান, আঁর সিনার লই বাজো, যেত্তে সিনার লই বাজে হদ্দে, আঁই তোঁয়ারে বেহেস্ত দি ফেলাইলাম, বড় গরি হঅ, সুবহানাল্লাহ। নবীত্তে বেহেস্ত দিবার ক্ষমতা আছে না নাই? কিন্তু মেশকাতর হাদিস, والله يعطي, আল্লাহ দি ফেলাইয়ে আঁরে, وإنما أنا قاسم, আঁই একমাত্র বেহেস্ত বন্টন গইজ্জুম দে, আঁই রসুলে গইজ্জুম দে বন্টন। এতাল্লাই দুনিয়াত থাকতে নবী বেহেস্ত বন্টন গইজ্জে। অনরা, আঁই যদি হই বা, অনত্তে এক ধন সম্পত্তি আছে, এক্কান বেহেস্ত কিনিবেল্লা একখানি দিবা নি, আরামও ফাইত্তা ন। ও এক্কান বেহেস্ত কিনিবেল্লা আধখানি দিবা নি, আরামও ফাইত্তা ন। ও আর জিন্দেগি ভর তোঁয়ার কবরর ভুতর সওয়াব ফোঁছিবেল্লাই তুঁই যদি এডিল্লা দানবীর অই মরিত ফাইজ্জো দে অয়, ইমানদার অই মরিত ফাইজ্জো দে অয়, কিতাবত লেখেদ্দে, হদ্দে মরণর ফর ফরে খবর দি ফেলাইয়্যে, ফেরেস্তা একদল আইয়েরে এ দানবীর মানুষ ইবার কবর বলে, হদ্দে 70 ذراعا واسعة, 70 গজ মোটা গরি ফেলাইয়্যে, হ গজ? 70 গজ মোটা গরি ফেলাইয়্যে, 70 ذراعا واسعة, 70 গজ মোটা গইজ্জে, ইক্কা 70 গজ, ইক্কা 70 গজ। গোটা অন মেশির ঘর আছে না, 40 হাত বাই 40 হাত। এল্লে মোটা গরি দি। আরেক দল ফেরেস্তা আইয়েরে হদ্দে, ويفرشونها من الجنة, বেহেস্তর পোশাক, বেহেস্তর বিছানা গরি, বিছানা, ফেরাশ মানে বিছানা, বেহেস্তর বিছানা গরি ফেলাইয়্যে, গোডা টাইলস গরি ফেলাইয়্যে, মরমর ফাত্তর দি, জবরজত ফাত্তর দিয়েরে কবর ইবারে টাইলস গরি ফেলাইয়্যে। আরেক দল ফেরেস্তা আইস্যে, ويلبسونها من الجنة, ইবারে জন্নতর পোশাক ফিঁদাই দিয়ে। আরেক দল ফেরেস্তা আইয়েরে, بابان مفتوحان من الجنة, বেহেস্তত্তুন দুইয়ান দরজা খুলি দিয়ে, হদ্দে খুশবু বোঁ বোঁ গরের, অর্থাৎ বেহেস্ত হদ্দে কবরে সংযুক্ত গরি দিয়ে। আঁরা হইদ্দে ন, 91 তুয়ানর ফানি গলিয়ে আঁর বর কবরত। আঁরা হইদ্দে ন, বটগাছ গুডিয়েরে আঁর বর চিবি দিয়্যে। না, না, তোঁয়ার বাপ দুনিয়াত থাকতে তোরা, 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 তোরা দান গইজ্জে দে। দানর ফার অই গেইয়ে দে, আল্লাত্তে দয়া লাইগ্যে দে, মরণর ফরে ফরে রেজাল্ট দিয়া শুরু গইজ্জে। তাইলে ডঁর গরি তো দিত ফাইত্তাম ন। গুরো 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 গরি দিলেও যদি ইন হালাল রুজি অয়, চুরি সাম্মান ন, ডাকাতির ফইসা ন, হালাল রুজির ফইসা, উগ্গুয়া হাজুর বরাবর বুঝি দান গরে, ইবা বলে কিয়ামতর দিন ওহুদর ফার বরাবর গরি সওয়াব দিবো আল্লায়। তারার এই মাদ্রাসা, গাউসিয়া মাদ্রাসা, 50 বছর অই যার, 49 বছর। মাশাআল্লাহ, আলহামদুলিল্লাহ, এই মাদ্রাসান এই আনোয়ারা বুরুমচরর এক্কান বড় নিয়ামত। এই মাদ্রাসান পরিচালনা গরিবার লাই অনেক টিয়ার দরকার আছে, আছে না নাই? আছে না নাই? কিন্তু আঁরাত্তে এইল্লে তোরা তোরা দি অন্তত পক্ষে এই আঁরার মাদ্রাসান ভবিষ্যৎ জারি থাইবো, ইস্তেকামত থাকিবো। এতাল্লাই আঁরাত্তে কি কি দরকার, কি কি দরকার? আঁরা তো আলিম খুলিলাম তো, হ্যাঁ। তারপরে নুরানি ক্লাস খুলি, হেফজহানা খুলিলাম। নুরানি ক্লাস খুলি ফেলিয়ুন। শিক্ষক এবার বেতন দেওয়া পড়ে। তারপরে হেফজখানা খুলিলে হাফেজর বেতন লাগবে। দুইয়ান। হামিশা কোরআন শরীফ ফড়িলে ফলে, এডে বলে, এডে এই গ্রাম, গোডা গ্রামত হনো কবর আজাব থাইকতো ন। ইয়ারফাউল আযাবা তিলকাল করিয়া 40 ইয়াউমা। 40 দিন লাই কবর আজাব মাফ। বড় গরি কও সুবহানাল্লাহ। তে আমরা নিয়ত গরি, এই হেফজখানার লাই, এতিমখানার লাই, মাদ্রাসা চলিবার লাই, যা দান গরিবেন, ইন সদকায়ে জারিয়া, এই অনে মরি গেলেও কিয়ামত পর কবরর মধ্যে সওয়াবর নাহার জারি থাকিবো, বড় গরি কও সুবহানাল্লাহ। তে এই এতক্ষণ ওয়াজ হুইন্নুন দে, এই ওয়াজর ভিতর দি আঁই অনরার কাছে এক্কান অনুরোধ জানাইয়ুম দে যে ইনশাআল্লাহ, হুজুর আঁর কইলজার টুকরা মা বাপ দুনু তো কবরত, ইবা ভিডা দি গিয়ে দে এডে ঘুম যাইর, ইবা ঘর বাঁধি দি দে এডে ঘুম যাইর, ইবা জাগা জমিন দি দিন সই খাইর, আঁর এডে আমি কিচ্ছু গরি ন ফারি। হুজুর, আঁর মা বাপ্পুন অন্ধকার কবরত হডিল্লে তা তো ন জানি, অনর কথায় তো আঁর কইলজা ছিরি গেল গই, আঁর মা বাপর কবর গরে ফেরেস্তায় এডিল্লে গরি দিবার লাই, হুজুর, আঁই 50,000 গো টিঁয়া দিম, হুজুর, আঁই 40,000 গো টিঁয়া দিম, আঁই 30,000 গো টিঁয়া দিম। এডিল্লে হই অনে অন্তরত্তুন দান গইল্লে, উয়ারে উয়ারে বলে খোদার গোস্সা ফানি অই যায় গই, ওই দোয়া যে নিয়ত দিয়ুন, এ নিয়ত কবুল অই যায় গই, ফেরেস্তা অল যাইয়েরে অনর মা বাপর কবররে সাজাই ফেলাইবো, বড় গরি কও সুবহানাল্লাহ। চাই উগ্গা ভাই হইবে নি হনো? এডিল্লে আবার আরেক্কান দুনিয়ার নিয়ত গরিবে। আল্লাহ, আজির ঘরত উগ্গা ফুত ন অর। আজি বিয়ে দি দে 10 বছর। আল্লাহ, আঁর ফুতরে বিয়ে গরাই দি 14 বছর, উগ্গা ফুত ন অর। আল্লাহ, গাউসিয়া মাদ্রাসার উসিলায় আঁর ফুতরে উগ্গা ফুত দে। আল্লাহ, আঁই জানর বদলে জান দিয়ুম, এডিল্লে গরু দিয়ুম, ছঅল দিয়ুম, অথবা আঁই মোটা অঙ্কের টিঁয়া দিয়ুম, গরুর লাই, ছঅলর লাই। এডিল্লে নিয়ত গরো, দেবে দে সব অইবো দে 1 বছর পরে, নাতি কোলত লই ফেলাইবো দে 10 মাস ভিতরে। সুবহানাল্লাহ কও। এইল্লে গরম গরম বউত দেখি, গরম গরম বউত দেখি। আল্লাহ ইনর রাজি দে, আল্লাহ ইনর বেশি খুশি। দান গইল্লে মাত্তর বলে খোদার গোস্সা ফানি অই যায়। বড় গরি কও সুবহানাল্লাহ। চাই উগ্গা ভাই এক্কু বড় গরি ডাক দিবেন নি? আর ওখানে নারায়ে তকবির অন্তরত্তুন হই, দোয়া গইত্তাম, উগ্গা বড় গরি ডাক দিবেন নি কে? হুজুর, আঁর ফোয়াছা বিদেশ আছে, আল্লাহ দিলে আঁই আঁর ফোয়াছার পক্ষত্তুন এদুন টিঁয়া দিয়ুম। তই দেইবে দে ফোয়ালে বিদেশত কেদ্দইল্লে সোনা অই যার, ভিডে বাড়ি সোনার ঘর, সোনার বাড়ি অই যার। এক্কেরে এক্কানা অন্তর খুলন ফরিবো দে। দান গইল্লে দনি, দান গইল্লে 10,100, জসিমউদ্দিন। মাশাআল্লাহ। বাপর ইসালে সওয়াব। বাপর ইসালে সওয়াবর লাই জনাব মোহাম্মদ জসিমউদ্দিন একেবারে 10,000 টাকা। 10,100 টাকা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। আল্লাহ, জসিম ভাইর দান কবুল গরো। এক্কানা আমিন কন বা। আচ্ছা, আমিন কইলেও সওয়াব আছে, আমিন কইলেও, ওয়ালাদ্দাল্লিন, আমিন। আল্লাহ, জসিম ভাইর দান কবুল গরো, হন নিয়ত দিয়ে ফুরা গরো, আশার বাগানে ফুল ফুটাই দেও, ধন দৌলতে বাড়াই দেও, মুরব্বি অলরে কবরত জন্নতর পোশাক বদলি দেও। মোহাম্মদ সোহেল। ওই ফুসি দেও। মোহাম্মদ সোহেল। শহর। এডে সানগাজী এক্কান আছে না? ফুসি দিতাম কই। সানগাজী জামে মসজিদ, জনাব মোহাম্মদ সোহেল। কত টিঁয়া? 1000 টাকা। আল্লাহ, আঁর ভাইর দান কবুল গরো, হন নিয়ত দিয়ে ফুরা গরো, হায়াতে তৈয়বা দান গরো, আশার বাগানে ফুল ফুটাই দেও, ধনে দৌলতে বাড়াই দেও। আমিন। এই সুযোগ আর ফাইতেন ন। এডিল্লে সুযোগে সুযোগে দান গরিবেন। ইয়ান রহমতর বাজার মিলেই দে আল্লাহর। এই সুযোগে সুযোগে দান গরিবেন। বাজার গরিবেল্লে বাজারত যন ফরে, ফথে-ঘাটে বাজার গরি ন ফরে। আইয়ো, আইয়ো। মোহাম্মদ আবুল কাশেম। জনাব মোহাম্মদ আবুল কাশেম হুজুরের বড় সাহেবজাদা, আঁর বন্ধু আছিল, বউত ওয়াজ নসিহত গইত্তাম তেইন লই। মুফতি আবুল কাশেম সাব, সরওয়ার আলমে আল কাদেরী, 1000 টাকা। আল্লাহ, কাশেম সাবর ফোয়ার দান কবুল গরো, হন নিয়ত দিয়ে ফুরা গরো, হায়াতে তৈয়বা দান গরো, আশার বাগানে ফুল ফুটাই দেও, ধন দৌলতে বাড়াই দেও। আমিন। হ্যাঁ। জনাব সৈয়দ রেহনুজ্জামান, নাতি নাতনির সার্বিক তরক্কির জন্য 200 টাকা। এবারে এদ্দুর নিচে আইলে কেন অইবো? আগে 10,000, 20,000, 5,000 ইন দিবেন দে না। আইয়ুন চাই, আইয়ুন, তাড়াতাড়ি আইয়ুন। আবাজান দেওয়ানত থাকন। এই মজলিসান হত সুন্দর গরি সাজাইয়্যে চন প্যান্ডেল্লান, বিজলি বাত্তি দি। গোডা আনোয়ারাবাদ, গোডা বুরুমছড়া এলাকার মানুষর লাই আজি এক্কান ঈদ ফরব। এই মাদ্রাসার সভাত এডে ফেরেস্তা অল আইস্যি, এডে বেগ্গিন নেক আমল, বেগ্গিন নেক আমল। যে হনো একজনর উসিলায় আল্লাহ দোয়া কবুল গরিবো, আমিন হঅ, আমিন। সাবেক ছাত্র আবু তালেব, সুস্থতার জন্য 1000 টাকা। ধরো, ও, ইয়ান বিছো, ইয়ান বিছো। দও, ইয়ান দও। বেগ্গিন এডে দও, সাদা, হ্যাঁ, দও। আবাজান দেওন চাই, দেওন, আঁই দোয়া গইজ্জুম, অন্তরত্তুন দোয়া গইজ্জুম। আঁই গুনাগার, নাচিজ, মগর 42 বছর নবীর তারিফ গইজ্জি দে আঁই বদনাম একদিনও ন গরি। ইক্কেও যে মনে রাইয়েরে দিও, ইক্কেও যে মনে রাখো। একদিনও নবীর বদনাম ন গরি, 42 বছর নবীর তারিফ গইজ্জি দে। আইয়ো চাই, আইয়ো, হনকে দিবা আইয়ো। আঁই দোয়া গইজ্জুম, দোয়া গরির। হ্যাঁ। জনাব আবুল হোসাইন, আলহাজ আবুল হোসাইন আব্বার ইসালে সওয়াবর লাই 500 টাকা। আল্লাহ কবুল গরো, আমিন। হন নিয়ত দি ফুরা গরো, আমিন। জনাব মোহাম্মদ শফি, 500 টাকা। আল্লাহ ভাইয়র দান কবুল গরো, আমিন। হন নিয়ত দি ফুরা গরো, আমিন। ইয়ার মোহাম্মদ, 500 টাকা। আল্লাহ কবুল গরো, আমিন। হন নিয়ত দি ফুরা গরো, আমিন। লিয়াকত আলী প্রবাসী, 500 টাকা। আল্লাহ কবুল গরো, আমিন। তারিন, এসএসসি পরীক্ষার্থী, 200 টাকা। আল্লাহ পরীক্ষাত কামিয়াব গরো, আমিন। মিফতাহুল জান্নাত, 500 টাকা। আল্লাহ কবুল গরো, আমিন। মরিয়ম বেগমর লাই দিয়ে দে। নাসির মিস্ত্রি মরিয়ম বেগমর লাই দিয়ে দে 500 টাকা। আল্লাহ কবুল গরো, আমিন। আব্বাস আলী নে? আক্কাস আলী, 200 টাকা। আল্লাহ কবুল গরো, আমিন। হন নিয়ত দি ফুরা গরো। হ্যাঁ? মোহাম্মদ নূর সওদাগর, 200 টাকা। আল্লাহ কবুল গরো, আমিন। হন নিয়ত দি ফুরা গরো, আমিন। আশার বাগানে ফুল ফুটাই দও, আমিন। মঞ্জুরা বেগম, 100 টাকা। আম্মাজানর ইসালে সওয়াবর লাই আল্লাহ মারে জন্নতবাসী গরি দও, আমিন। নুরুল আলম, 100 টাকা। আল্লাহ ভাইয়র দান কবুল গরো, হন নিয়ত দি ফুরা গরো। আব্দুল মান্নান, 100 টাকা। আল্লাহ কবুল গরো, আমিন। বাসা মিয়া দান 2 আরি, মারহাবা। আল্লাহ কবুল গরো, আমিন। হন নিয়ত দি ফুরা গরো, আমিন। হায়াত তৈয়বা দান গরো, আমিন। আফতাহি হাদি, 100 টাকা। আল্লাহ কবুল গরো, আমিন। আবাজান, আঁরার মাডত্তুন ন ফাইলে আমি দূরত্তুন। জবানর মধ্যে ইয়ে আছে, জড়তা আছে। আল্লাহ জবানর গিরা খুলি দেও। আল্লাহ, আল্লাহ মা বাবার আশা পূরণ গরি দেও। আমিন। আইয়ো না চাই, আইয়ো। দিও, এই চর। দান ন গইল্লে খোদায় নিয়ামত হারি লই যাগই। এক্কান গুরা গরি ওয়াকেয়া হই নন, আঁই এহন ফইজ্জি দে কিতাব ইবাত আছে ইয়া। ইবা আনোয়ারুল বয়ান, এডে আছে দে বনি ইসরাইলর উম্মত অলর ভিতরে তিনজন মানুষ, উগ্গো কুরুশ বেরাইম্মে, বেহাতরা। আর উগ্গো অইয়ে দে টাক্কু মাথা, চুল এব্বেরে নাই। আর উগ্গো অইয়ে দে আঁধা। তই ফেরেস্তা আইয়েরে মাইনষর সুরত, অর্থাৎ বেকা মানুষ ইবারে হদ্দে, তুই কি চঅ? হদ্দে আঁই চাইদ্দে আঁর শরীর সুস্থ অই যক, আঁরে জনগণ আর ন ঠেসারক। তই, আচ্ছা, আত বলে দি, ফেরেস্তায় আত বলে দি, শরীর সুস্থ অই গিয়ে, কমপ্লিট সুস্থ। তা, আচ্ছা, তুই আর কি চঅ? হদ্দে আঁই উগ্গো উট চাইর, উট। তহন উগ্গো সুন্দর মিক্কা উটনি দিয়ে, উটনি বাল বাইচ্চা দিবার লাই। যঅ। আঁই দোয়া গরির, আল্লায় তোঁয়ার উটর ভিতরে বরকত দক, শরীর সশরীরেও শান্তি থাকো, ধন দৌলত বরকত অক। আমিন হঅ না। আর উগ্গো হাছে গিয়ে টাক্কু মাথা। তোঁয়াত্তে কি লাগের? হদ্দে আঁর মাথার চুল্লিন গিয়ে গই দে, আঁত্তে মাইনষে ঠেসারাদ্দে ভালা ন লাগে। আঁর মাথার চুল্লিন তুলি দিবার লাই হঅ, দোয়া গরো। আর আচ্ছা, দোয়া গইল্লাম, তোঁয়ার মাথার চুল উডি যিবো। আর কি লাগের? হদ্দে আঁত্তে গাভিন গাই গরু লাগের, গাভিন। এক্কানা ফাইল্লুম, এবাত্তুন বাল বাইচ্চা অইবো। হদ্দে আচ্ছা, ইবাও দিলাম, আঁই দোয়া গইল্লাম, তোঁয়ার গাভির ভিতরে আল্লায় বরকত দক। সুবহানাল্লাহ হঅ। আর উগ্গো আঁধা। আন্ধাইয়ার হাজে তোত্তুন কি লাগের? হদ্দে আঁর চোখ দুনুয়া ফেরত দঅ, আঁই এক্কানা দুনিয়া চাইতাম, দুনিয়া চাইতাম, মাইনষরে চাইতাম। আচ্ছা ভালা। তে আর কি দিয়ুম? হদ্দে ফাইল্লে উগ্গা ছঅল দিয়ো। হদ্দে আচ্ছা যঅ, তোঁয়ারে ছঅল দিলাম, আল্লাহ বরকত দঅক। তইলে নিয়ামত দুনুয়ান দিয়ে না নঅ দে? দুনিয়ার নিয়ামত দিয়ে, সশরীরে নিয়ামত ফেরত দিয়ে। বেরমে। বউত দিন বাদে তারা যেত্তে ধন দৌলত ঠালাই গিয়ে গই, ওই ফেরেস্তা ইবা মাইনষর সুরত ধরি আইস্যে। কুড়ি, ওই বেকাতারা মানুষ ইবার হাছে আইস্যে। সুস্থ অই গিয়ে দে, হদ্দে বা, তোঁয়ার হাছে আইস্যি দে, আল্লাহর ওয়াস্তে আঁরে উগ্গা উট দিয়ো। হদ্দে না, আঁই উট দিত ফাইত্তাম নঅ। হদ্দে বা, অত্তুন দিয়ো না, আল্লাহ যেত্তুন দিয়ে তোঁয়ারে এত্তুন দিয়ো। হদ্দে হনে হইয়্যে আঁরে আল্লাহ দিয়ে বুলি? ইন তো আঁই এই অনর কি নাম হঅ যে ফরিশ্রম গরিয়েরে ফাই দি, মিন্নত গরিয়েরে ফাই দি। হিসাব ফরিষ্কার অস্বীকার গরি ফেলাইয়্যে। উট নঅ দিলো, অস্বীকার গইল্লো। তো ফেরেস্তায় যাতে হদ্দে, তইলে তোরে আঁই আগর অদে অদে গরি দির। দেকের দে দৌলত গেলগই, অদে অদে বেরাইম্মে গেলগই, হোঁড়া বেরাইম্মে, গাত্তুন চাম টাম গিয়ে হদ্দা হদ্দা। উবার হাছে গিয়ে, ইবা অস্বীকার গইল্লো, টাক্কু মাথা, নিয়ামত হারি লই ফেলি। ছঅলওয়ালার হাছে গিয়ে, হদ্দে, অনে আঁত্তু উগ্গা ছঅল তইন দে বেন নঅ, আর আঁত্তে ছঅল ঠালুদ্দু। অনে যেতুয়া লাগে, এতুয়া লঅ। এনর উঅর হদ্দে, তোঁয়ার হাছে আইয়েরে আল্লাহর শুকরিয়া আদায় গরনি ফাইলাম, যঅ তোঁয়ারে আরো বাড়াই দিলাম, আরো দৌলত বাড়াই দিলাম, বড় গরি হঅ সুবহানাল্লাহ। তে দৌলত আল্লাহ দিয়ে দিয়ে, শুকর আদায় নঅ গইল্লে আল্লাহ নিবো গই না নঅ নিবো গই? তে এতল্লাই অনরাত্তে তো দৌলত আছে। দিবার সমত এনগরি আলসি কিল্লা গরো দে ইয়ান হঅ চাই। ইয়ান কিল্লা, এন সিনে বেড়াই শয়তানে ধরি থাকে দে। নঅ দিস, নঅ দিস, দিলি তো বেহেস্তত যাবি গই। এতল্লাই যিবা দি ফেলাইতে যে, ইবা বলে শয়তানর আত ঠেং বাঁধি উগ্গা আছাড় দি ফেলাইতে যে। বড় গরি হঅ সুবহানাল্লাহ। নগদ দেওন ফইত্তো নঅ, নগদ দেওন ফইত্তো নঅ, বাইক্যে লেখাই দিয়ো। বেগ্গুন এলাকার মানুষ বাইক্যে লেখাই দিয়ো। চাই, এক্কেরে ফুজ্জি ফাইবাল্লাই, নাতিন নাতনি ফাইবাল্লাই, মামলা মকদ্দমা থাইলে ফাস গরিবাল্লাই, ক্যান্সার বেরাম থাইলে ভালা অইবাল্লাই, এক্কান নিয়ত গরি ডঁর অঙ্কে উগ্গা টিঁয়া দঅ না, ডঁর অঙ্কে উগ্গা টিঁয়া দঅ চাই। টিঁয়া দঅ, জমিন দঅ, যিয়ান দিবা দঅ, ইয়ান লইয়ুম। দিয়নত থাকন, নঅ দিলি এই অবস্থা, দিয়নত থাকন। তোরা, তোরা, তোরা দিলি, এই কিয়ামতর আগদি অনল্লাই বিরাট ফাআর অইবো। অক্কর তোরা ফাইত্তা নঅ, আঁরা জানি, তোরা, তোরা দেও। যা টিঁয়া ফায় সামান্য, এ সবার হক আদায় নঅ অয়। চাই আরুগ্গা ভাই হাত্তে মনে হর, হইলজার টুরা মা বাফল্লাই দিবাল্লাই, আত্তান দেহঅ না। নগদে দঅন ফইত্তো নঅ, বাইক্যে দিলে অইবো, আঁরা লেখি ফেলাইয়ুম। চাই উগ্গা ভাই হন্নে দিবো দে এক্কানা আত্তান দেহঅ চাই। যে হুজুর ইনশাআল্লাহ, আঁই দিয়ুম দে। আল্লাহ হদ্দে, من جاء بالحسنة فله عشر أمثالها। বান্দা, তুই আঁরে এক দিলে আঁই তোরে 10 দিয়ুম, তুই 10 দিলে আঁই তোরে 100 দিয়ুম। আঁর হাছে হমি নাই, বাড়নি আছে দে। কোরআনর বিশ্বাস গরন ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। চাই বাজান আছে না, কে আছে না? আত দেহাইন্নে আছে না কে? আত দেহাইন্নে? নঅ থাইলে এডিল্লে গরিব থাইবে দে, যেডিল্লে আছে উডান গাঁডা এডিল্লে, ঘর দুয়ার যেডিল্লে আছে এডিল্লে, ফরিবর্তন অইতো নঅ। হঅর যেডিল্লে ফিন্দো এডিল্লে, ফরিবর্তন অইতো নঅ। ফরিবর্তন অইবাল্লাই এক্কান উফায় আছে, হামিশা দান গরন, হামিশা দান গরন। দানে ধনী, বুড়া বুড়ি হইয়্যে দে দানে ধনী, দান গইল্লে ধনী অয়। চাই এক্কানা হঅ না, হনে কি দিবো উগ্গা আওয়াজ দিয়ো না বাজান। এডে গুরাগারা গরি আইস্যে দে ইন তো হনে দিয়ে আঁই নঅ দেখিয়ো। অনরার ভিতরত্তুন এক্কানা আত চাইতাম এরি। চাই হনে 5,000, 10,000, 20,000 দিবা দে এডিল্লে উগ্গা ভাই এক্কানা আত দেহঅ না চাই, আত দেহঅ, আত দেহঅ। দিলে যা আছো, এর ভিতরে বউত কিছু অইবো। আর নঅ দিলে তো কিচ্ছু নাই। অথচ তারা উগ্গা গরু ঝরাইয়্যে, প্রায় 65,000 টিঁয়া মতো গিয়ে, তারা বস্তি দিয়ে রান্না বান্না গইজ্জে, অনরারে দুয়ার তবরুক দিবো। এই মাদ্রাসার সভা আনল্লাই এতিক্কিন আয়োজন গইজ্জে, অনরার ভিতরত্তুন যদি কিচ্ছু নঅ আইয়্যে তো কেন অইবো? চাই এক্কান গরি আত দেহন চাই, আত দেহন। হনে দিবেন আত দেহন চাই, আত দেহন। কারণ উদ্দন, আল্লায় ধসাই ফেলাইয়্যে দে। দিয়নর ফরেও যে তো অস্বীকার গইজ্জে, আল্লায় ধসাই ফেলাইয়্যে দে। দান গইল্লে ধনী, দানে ধনী। দান গইল্লে হালিয়া এক্সিডেন্টে মরি যাইবো দে ইয়ান ফিরত আইবো। দান গইল্লে হালিয়া বিফদ আইবো দে ইয়ান ফেরত আইবো। দানে ধনী, চাই আঁরারে কিছু দান গরন। মাদ্রাসার এতিমখানার লাই, হেফজখানার লাই, অনর নুরানি মাদ্রাসার লাই কিছু দান গরন। আইয়ুন চাই, আইয়ুন। একজন ব্যক্তিও মুখ খুলি আত তুলি ন হইল দে হুজুর, আঁই তোরে দান গইজ্জুম। বাইক্কা বুইক্কা অইলে দিবান দেরি। এক্কান একজন ব্যক্তি কেনে ন হইলে ফুরি যাইবো দে। উগ্গা মানুষ আর কেনে ন উডিল? আঁই আশ্চর্য অইলাম। এলাকার মানুষ কি এইল্লে শক্ত? এইল্লে শক্ত ন বা? এক্কান আত তোলো না চাই। উগ্গা ভাই এক্কান আত তোলো না চাই। না বলে, হুজুর, আঁই এদুন টিঁয়া দিম। মানে 1 মাস ফরে দেও না, 2 মাস ফরে দেও, অসুবিধা কি? উদে দিবেল্লাই আত্তান তুলিলিও। এনে আত্তান দেখাইলে ফেরেস্তা আইয়ুন রেকর্ড গরিবো। আইয়ো, আইয়ো চাই, তাড়াতাড়ি আইয়ো চাই। হনে হনে দিবেন দে বাজান, আইয়ো চাই। দ্রুত, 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 দ্রুত আইয়ুন, হ্যাঁ? আইয়ুন। আইয়ুন না। অনে তারা আগত্তুন তুলতে হইলেন। এতাইন ওয়াজ গইজ্জে দে হইলজা ভাঙ্গিত্তা দিনে। আগামী বছর অইলে দোয়া গরি, বেল্লে দোয়া, বদদোয়া গরি দিলে সমস্যা অই যায়। না, না, এতাইন ওয়াজ গইজ্জে দে তারার হইলজা নরম অইয়ে না। হ্যাঁ। দান গইল্লে ধনী, দান গইল্লে ধনী। হালিয়া হত্তুন চলিবেন, ইয়ান আঁর আল্লায় জানে দে। তাওয়াক্কালতু আলাল্লাহ, আল্লায় জানে দে। এডিল্লে গরি যারা, ইতারাত্তে শক্ত বেরাম অইতো ন, ইতারা বেইজ্জত অইতো ন, হষ্ট ফাইতো ন, এবং আখেরাত ইতারাল্লাই বেশি সুন্দর। যাই হোক, ইতারা যা দিত যান মনে হয় গুড়াগাড়া গরি এডে দিয়ে, শুকরিয়া, আলহামদুলিল্লাহ। আর এক্কানা এনে এনামুল হক, 500 টাকা। আল্লাহ ভাইয়র দান কবুল গরো, আমিন। হন নিয়তে দি ফুরা গরো, আমিন। হায়াতে তৈয়বা দান গরো, আমিন। জনাব মোহাম্মদ সেলিম, 500 টাকা। আল্লাহ ভাইয়র দান কবুল গরো, আমিন। মোহাম্মদ মাহবুব আলী, মা বাবার ইসালে মাহবুব আলী, মা বাবার ইসালে সওয়াবর লাই 100 টাকা। আল্লাহ কবুল গরো, আমিন। অনার নাম কি? মোহাম্মদ কামাল উদ্দিন আগে টিঁয়া দিয়ে, আরো দুইয়েরে দান দিবো। মারহাবা। আল্লাহ কামাল উদ্দিন সাবর দান কবুল গরো। আমিন হঅ না। নিয়ত দি ফুরা গরো। হায়াতে তৈয়বা দান গরো। আমিন। সাবেক ছাত্র মোহাম্মদ ইউনুস উদ্দিন, 500 টাকা। আল্লাহ কবুল গরো, আমিন। ভবিষ্যৎ উজ্জ্বল গরো, আমিন। গাদ্দল্লে স্বর্ণ গরি দও, আমিন। দান গরইন্না অলরে ধন দৌলতে বাড়াই দও, আমিন। ইয়া নবী হই ফেলো, বাহ, আর হষ্ট ন দিও। ইয়া নবী হই ফেলো, এনে আঁই হুজুর এক্কান হতা হই। সভা গরো দে মগরিবর ফরে। এদ্দুর রাতিয়া গরো দে। আচ্ছা, ঠিক আছে। সাহেব, ইয়া নবী হঅ, ইয়া নবী হঅ, ইয়া নবী হঅ। ইয়া নবী সালাম, ইয়া রাসূল সালাম, ইয়া হাবিব সালাম, সালাম। সাইয়্যিদি রাসূলুল্লাহ, আকা ইয়া হাবিবাল্লাহ, আশিকের মনের বেদনা বুঝাইলে কেহ বুঝে না, শুনাইলে কেহ শুনে না, শুনে গো শাহে মদিনা নবী, ইয়া রাসূল সালাম, ইয়া হাবিব সালাম, সালাম। সাইয়্যিদি রাসূলুল্লাহ, আকা ইয়া হাবিবাল্লাহ, बहुत मौका चमके सितारा, हाज़िरी का हो इशारा, देख कर रोज़ा प्यारा, फिर क्या हो आदम तुम्हारा, या नबी। সালাম, ইয়া হাবিব সালাম, সালাম। মুস্তফা জানে রহমত ফেলা কো সালাম, শামে বজমে हैदर, हम सैयदा फातिमा ज़ौजाए मुर्तज़ा। پھیلا کو سلام مصطفیٰ۔ پھیلا کو سلام شمع بزم ہدایت۔ غوث اعظم امام متقی خندقاں، غوث اعظم امام متقی خندقاں، جلوۂ شان قدرت پھیلا کو سلام مصطفیٰ، جان رحمت پھیلا کو سلام شمع بزم ہدایت۔ بلغ العلا بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ আর কি, আমাদের সভাপতি, দোয়া, বেয়াক্কুলর দোয়া। আচ্ছা, আচ্ছা, বেয়াক্কুলর দোয়া, বেয়াক্কুলর দোয়া। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। উপস্থিত অধ্যকার সভার মধ্যমণি জনাব মোহাম্মদ আবুল কালাম বয়ানী সাহেব, উপস্থিত সভার প্রাক্তন সুপারবৃন্দ, উপস্থিত আসাতেজা কেরাম, উপস্থিত এলাকার স্বনামধন্য ব্যক্তিবর্গ, আজিজ তলব, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহর রহমতে এই সভা কামিয়াব। আপনারা আসছেন, এই সভা কামিয়াব হয়েছে, আল্লাহর দরবারে কবুল হয়েছে। আল্লাহ গত বছর থেকেও আল্লাহ এই সভাকে আরো সুন্দর মণ্ডিত করেছেন, সেজন্য আল্লাহর দরবারে লাখো লাখো শুকরিয়া আদায় করতেছি। রাত অনেক হয়ে গেছে, হুজুরের মুখে দিয়ে আমরা নতুনভাবে তিনটা প্রস্তাব রেখেছি। একটা হচ্ছে একটা নুরানি, সুন্নি নুরানি কিতাবখানা, অর্থাৎ নুরানি মাদ্রাসা, যেটা আমরা বিভাগ হিসেবে করতেছি। এবছর আমরা শিশু শ্রেণী থেকে স্টার্ট করেছি। এটা যাতে ভবিষ্যতে প্রথম, দ্বিতীয়, তৃতীয় হয়ে একটা স্বনামধন্য নুরানি মাদ্রাসা হিসাবে এবং এলাকার সর্বস্তরের লোকেরা তাদের ছোট ছোট বাচ্চাকে বর্তমানে ইসলামী তাহজিব তামাদ্দুনের উপর, কোরআন শিক্ষার তালিমের উপর যে শিক্ষা দেওয়া হয়, সেটা নুরানির মধ্যে আমরা দেখতেছি। সেই জন্য আমরা নুরানিকে এটা আমরা লালন পালন করব। আপনারাও আমাদের সাথে সহযোগিতা করবেন ইনশাল্লাহ। এই মাদ্রাসার মাধ্যমে এই মাদ্রাসার আরও উন্নতি হবে। আরেকটা হচ্ছে মাদ্রাসার উত্তর পাশে অর্থাৎ পূর্ব পাশে দোতলা ভবন। চেহারা মলিন, খুশি ন অই। চেহারা এখনো মলিন। তে আল্লায় আবার হদ্দে, জিবরিল, দুঁর দে, বন্ধুর চেহারাত আঁশি ফুডাই ন ফাইল্লাম, বন্ধুর চেহারাত আবার এক্কানা যা। والضحى والليل إذا سجى ما ودعك ربك وما قلى وللآخرة خير لك من الأولى। ও বন্ধু, অনর অতীতত্তুন ভবিষ্যৎ বেশি সুন্দর গরি রাখি। অতীতে নামাজ ফইত্তান গেলে অনরে উডর বারাল তুলি দি নিয়ত জাম গরি দিতো। অনরে বন্ধু, যুদ্ধর ময়দানত গেলে হানার অভাবে ফেডত ফাত্তর বাঁধন ফইত্তো। সারা রাইত নমাজ ফইত্তে ফইত্তে ফা মোবারক ফুলি যিতো। বন্ধু, অনর অতীতত্তুন আঁই ভবিষ্যৎ বেশি সুন্দর গরি রাখি। তার মানি আঁই অনরে হাউজে কাউসারর মালিক বানাই রাখি। না, না, অনরে মকামে মাহমুদর বিচারপতি বানাই রাখি। উদয়ন বন্ধু, সম্পূর্ণ বেহেস্ত পরিচালনার চাবিকাঠিও অনল্লাই রাখি দি। বেহেস্ত পরিচালনা গরিবান দে অনে, মাকামে মাহমুদর বিচারপতি অইবান দে অনে, হাউজে কাউসারর মালিক অইবান দে অনে। আঁই অনর অতীতত্তুন ভবিষ্যৎ বেশি সুন্দর গরি রাখি। বড় গরি হঅ সুবহানাল্লাহ। ইন অবিয়ালে জীবন কজন? খালি নামাজ ফরো, রোজা রাখো, পয়সা গরি ঢিলা গলাই। কোরআন শরীফ তফসির হারে হয় এক্কান হুনো না। আঁরা মুফাসসির ন এরি। ওই একটা হনো টুনাই দি মুফাসসির। আঁরা 12-14 বছর মাদ্রাসাত ফরি, জামিয়া এশিয়া বিখ্যাত মাদ্রাসাত, তুই মাঠত আসি। খান কি জানো নাই গরি মাঠত ন হয়। সালাতুন ইয়া আলাইকুম ইয়া হাবিবাল্লাহ। আইয়ো। তো বন্ধু ন আসের। বন্ধু ইবার চেহারার মাঝে তো আঁশি ন ফুডের। আচ্ছা, এক্কান জিনিস, আল্লাহর লগে কি আঁর নবী, নাউজুবিল্লাহ, বেয়াদবি গরের দে না? না। নবী জানে দে, ইবা হত বড় দয়ালু। ইবা দিতে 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 ঠালাই ফেলো। আঁই যতক্ষণ মুখ খোলা থাইক্কুম, আঁর খোদায় এতক্ষণ দিবো। এতক্ষণ দিলে ইন বেগ্গিনর মালিক অইবো দে আঁর উম্মত। ইন বেগ্গিনর মালিক হন অইবো দে? তাহলে মুখ খোলা গরি থাইক্কে। আল্লায় বন্ধুর প্রেমর মধ্যে আবারও ডাক দিয়ে, আচ্ছা বন্ধু, অনরে আঁশাই ন ফারির, ন আঁইস্তা লাইগ্গো, অনর মনত দুখ রই গিয়ে। আঁই এতিকে নিয়ামত দিলাম, এক্কানা গরি অনে ন আঁশিলেন। আচ্ছা বন্ধু, বাইক্কে দিয়ে না? হাউজে কাউসারও বাইক্কে, বেহেস্ত বাইক্কে। মাকামে মাহমুদর বিচারপতি অইবেন দে ইয়ানও বাইক্কে। আঁত্তু লাদ্দে নগদ দিলে অনে খুশি অইবেন ফাল্লার। নগদ দিলে কেন অনে খুশি অইবেন ফাল্লার। তে আঁই এহন অনরে নগদ দি ফেলিম। তবে নগদ দিম দে আঁসা। বাইক্কে ইনর নাম আঁই হই। আঁর পক্ষত্তুন ইনর নাম হই, কি কি দিয়ুম। নগদ দিয়ুম দে ইয়ানর নাম অনত্তু হন ফরিবো। অনে যিয়ান চঅ, ইয়ানে দিয়ুম দে, বড় গরি হঅ সুবহানাল্লাহ। ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা। এহন নগদে দিয়ুম অনরে। ওয়ালা সাউফা মানি এহন নগদে। ওয়ালা সাউফা ইউতিকা, অনরে এহন নগদে নগদে দিয়ুম দে। হন্নান দিয়ুম দে? যিয়ানর অনে রাজি আছো, ফাতারদা। जिस पर आप राज़ी हैं। যিয়ানর অনে রাজি, ইয়ান দিয়ুম দে। চাই বন্দি, ইয়ান এক্কানা মুখ খুলি হঅ চাই, কি দিয়ুম? সুবহানাল্লাহ। দেখেন আল্লাহ কেনগরি দয়া গরে বন্ধুরে, কেনগরি দয়া গরে। ইন উদা ফিছে দিতে তাই ঘন্টার পর ঘন্টা। মহব্বত লাগে আল্লাহর কোরআন দে। যদি তর্জমা বুঝতো, হযরত ইমাম আবু হানিফার ডইল্লা রাইত জ্বালি গো খবর ন অইতো। রাইত জ্বালি গো কি? খবর ন অইতো। ন মাতির ওই বন্ধু, ন মাতের। হতা আইচ্ছা বন্ধু, তইলে অনত্তে নগদ দিদ্দে খুশি নঅর, বাইক্কা দিদ্দে খুশি নঅর। যে এহন অনরে দিলাম দে, এত্তুন এক্কিনি হোঁড়া দিয়ুম না, অনরে অতীতে দিলাম দে, এত্তুন এক্কিনি হোঁড়া দিয়ুম না। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ দিলে হোঁড়া তো বুঝো, অনরা হোঁড়া বুঝো না? হদে খাবাইয়ারে হোঁড়া দে, এন হদে না? এ হোঁড়া আইবা আর চট্টগ্রামর ভাষা। হোঁড়া দিয়ুম না বন্ধু, দের, হোঁড়া দের। আলাম ইয়াজিদকা ইয়াতীমান ফাআওয়া। ও বন্ধুরে, অনরে ফাইলাম দে দুররে এতিম। অনত্তে বাপ ন আছিল, বাপ 6 মাস আগে গেইয়ে গই, অনে দুনিয়াত আইবার আগে। অনর হইলজার টুরা মাত্তো পেস্তান শরীফর দুধ ন আছিল, অনরে খাবাইবার লাই, অনরে খাবাইবার লাই। তে অনে লালিত ফালিত কেনগরি অইলেন, অনরে ফালিল হনে, অনে এত বড় কেন অইলেন? ও বন্ধু, হনিক্কা আঁই অনরে ফাইল্লে দে ন, একমাত্র আঁই খোদায় ফাল্লি দে। ফা ওয়া মানি میں نے پرورش کیا تھا، আমি আপনাকে লালন পালন করেছিলাম। সুবহানাল্লাহ। কেনগরি ফাইল্লি? ইয়ান হঅর। আমেনা খাতুনত্তু দুধ কিল্লাই ন আছিল? ইতো উগ্গা প্রশ্ন ন আছে? প্রত্যেক মা অকলত্তু দুধ থাকে, ইবাত্তে নাই কিয়া? কিতাবত লেখা যে, আল্লামা সাইয়্যিদ কাজিমি রহমতুল্লাহ আলাইহি মৌলুদুন নবী উগ্গা কিতাব লিখ্যে দে আঁই ফাই। মানে রেসালা। হদ্দে মার গর্ভর মইধ্যে বাল বাইচ্চা যহন আইয়্যে, ইবা আস্তে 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 বড় কেন অয়? হদ্দে ইবা মাত্তুন নাভি দি খায়। মাত্তুন খাইবার লাই ফোয়াইবার ফেডর লই উগ্গা নাভি আছে, আছে না নাই? নাভি ইবা মার হইলজার বড়ুর লই আছে। হদ্দে এতাল্লাই বুড়ো বুড়ি হইয়্যে যে মার খানা ফুতুর খানা, মার ঘুম ফুতুর ঘুম। মায়ে খাইলে ফোয়ায় খাইয়্যে, মায়ে ঘুম গেলে ফোয়া ঘুম গেইয়্যে। ফোয়া যদি চেতন থাইকতো, ইবা এডে ঢেক্কাইতো দে, মা ঘুম যাইতো না? এতাল্লাই আঁরার মুরব্বি অকলে হয় দে, হয় দে মার খানা ফুতুর খানা, মার ঘুম ফুতুর ঘুম। মায়ে খাইলে ফুতো খাইয়্যে, মায়ে ঘুম গেলে ফুতো ঘুম গেইয়্যে। হয় দে এই এরিল্লে ইবা ফেডে ভুতর খাইয়্যে, খাতে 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 ইবা ডঁর অইয়্যে, 9 মাস 10 মাস অইয়্যে ইবা দুনিয়াত আইস্যে। যহন দুনিয়াত আই গেইয়্যে, তহন ধাত্রী মা দেখের দে, দুনিয়াত আই গেলে কি অইবো? এহনো মাত্তুন জুদা ন অই। এহনো মাত্তুন জুদা ন অই কিয়া? নাড়ি ভুড়ি, ফেডদি নাভি আছে দে ইয়ানর লই, মার হইলজার বড়ির লই লটকি রইয়্যে। ধাত্রী মা যে হনো এক্কান অস্ত্রোপচার গরিয়েরে আস্তে গরি নাভি হাডি দি, নাভি হাডি দি, নাভি হাডি দিয়র এহন তাড়াতাড়ি গরি ফোয়ার নাভি ইয়ান বাঁধি ফেলি। কিল্লাই? ফোডা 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 রক্ত গেলে, ফোডা ফোডা রক্ত গেলে ফোয়া ইবা আবার দ্বিতীয়বার রক্ত দেওয়ান সম্ভব ন। ছোড ফোয়া মারা যাইবার সম্ভাবনা আছে। এতাল্লাই নাভির মাথা ইয়ান বাঁধি ফেলি। আচ্ছা, এরিল্লে হাডা মাথা আর এক্কান মার হইলজার বড়ির লই আছে না নাই? আছে না নাই? কিন্তু ইয়ান বাইন্ধে দে, ইয়ান গিট্টে দি দিলে হনো দলিল আছে না? নাই। কিয়া? অত ফোয়া ইবা যেডে আছিল, এডে উগ্গা, ইবা আইজনে, ইবা হইয়্যে অই গিয়ে গই, ইবা উগ্গা থালা অই গিয়ে গই, এডে হইয়্যে ইবা আস্তে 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 ভর্তি অইবো, ভর্তি অইবো। এই হইয়্যে ভর্তি অইতে গেলে মাত্তুন আস্তে আস্তে হতিকিন লোফানি বাইর অইবো। শরীয়তে নাম দিয়ে দে নেফাস। শরীয়তে নাম দিয়ে দে কি? নেফাস। হদ্দে যতদিন যাবত লোফানি ন আইবো, এতদিন পর্যন্ত এত হষ্ট গরি বাইচ্চা জনম কেনে দিলা দুনিয়ার মারে, ইবারে গর্ভধারণ গরি কেনগরি রাখিলা, তোঁয়ার প্রতি দয়ার পরবশ অইয়েরে আল্লার রসুলে তোঁয়ারে 40 দিনর নামাজ মাফ গরি দিয়ে। হায় হায়, নামাজ মাফ গরি দিয়ে। দেখো রে বা, নেফাস ইবা। তইলে আইয়ো, এই বাইচ্চা এডে ফেডর ভুতর নাভি দি খাইয়্যে দে ইয়ানর দলিল, জ্বলন্ত ফা গেইয়্যে না? দলিল অইয়্যে দে নাভি, দলিল অইয়্যে দে কি? নাভি। আচ্ছা, দুনিয়াত আইলে এবেলা খাইবো দে বাড়ত্তুন। এবেলা খাইবো দে হত্তুন? গাল দিয়েরে খাইবো দে বাড়ত্তুন। এতাল্লাই বাড় বেগ্গুন আল্লায় ভর্তি গরি রাখে। অনরা গরু ছল চাইয়ো না, গরু ছল। চার দোয়ানত বইস্যে দে 28 জন বুড়ো বুড়ি, গরু গোতালিত্তুন নেলাই দিয়ে বিলি যার গই। তই গরু হদ্দে, ফাতেমার বাপ, আঁরার গরু ইবা হঁত্তে বাইচ্চা দিবো, এক্কানা হইত ফারিবা নি? তই ইবা ওলানো টারি চাই হদ্দে, আগামী অমাবস্যাত দিবো। ওমা কিয়া? হদ্দে ইবার ওলান টুলটুলি অইয়্যে। মানে ওলান ইবা আল্লায় ভর্তি গরি দিয়ে দে, বাইচ্চা ইবা খাইবার লাই, বাইচ্চা ইবা খাইবার লাই। এই ওলান ভর্তি গরি দিয়ে, এতাল্লাই পৃথিবীত প্রত্যেক মা অলর হাছে পেস্তানর দুধ আছে। আমেনা খাতুনর পেস্তানর দুধ নাই কিয়া? হদ্দে দুনিয়ার ফোয়ার ডইল্যা আমেনা খাতুনর ফোয়া ইবা ন, আড্ডিওয়ালা, গোস্তওয়ালা, মাংসওয়ালা, ওরে বডিওয়ালা, শরীরওয়ালা, ফেডর ভুতর ফোয়া ন আছিল। শুধুমাত্র এক্কান নূর আমেনা খাতুনর খোয়ালত আমানত আছিল দে। এই সমস্ত বিয়াগ্গিনত্তুন মুনাজ্জা মুবাররা, নাভিও নাই, লউও নাই, ফানিও নাই, আড্ডিও নাই, গোস্তও নাই, বডিও নাই। বড় গরি হঅ, সুবহানাল্লাহ। জীবনত ওয়াবি অলে ইন হইবো না, ইয়া? না। আঁর ডইল্যা হবি দে গেছে, আঁর ডইল্যা। তুই 2 সপ্তাহ বটবডি বনত ফসি আছিলি। বইজ্জালকার বিছে কুল ন ফাইতাম না এটা। ইবে আমেনা খাতুনত্তুন, ইবে রবিউল আউয়ালর 9 তারিখ। আতিক্কা হানর ভুতরে এলহাম অইয়্যে দে, আমেনা, অনে আর ঘুম ন যাইয়্যো, উঢো। সুন্দর গরি উজু কালাম বানাই, ওই কাবা শরীফর দন্ডি ফুগুদি খুনত উগ্গা খাজুর গাছ দেইক্যা লাইগ্যো যে বেশ গরি খাজুর ধইজ্যে দে, ঢাকে ফাকে আর হনো গাছ নাই। ইবার লই যাইয়েরে এক্কেনা এলান দি বইয়ো চাই। আইয়েরে এলান দি বইস্যে ইবার লই। ন ডরার কিয়া? ইবার খোয়ালত্তুন বলে উগ্গা নূরর বাত্তি ফরে দে, গোডা দুনিয়া ফঅর অই যায়গই। এতাল্লাই ন ডরার। আইয়েরে গাছর লই এলান দি বইয়নর দেরি নাই। চাইদে বলে খুশবু বোঁ বোঁ গরের, জন্নতি মাইফোয়া হদুন আই গেইয়্যে। ওবা অনে হন, আঁই মা হাওয়া আলাইহিস সালাম, ওবা অনে হন, আঁই বিবি মরিয়ম, অনে হন, আঁই বিবি আসিয়া, অনরা হন, আঁরা জন্নতি হুর অল। ওবা কিল্লাই আইস্যো দে? সাইয়্যিদুল কাওনাইন, ইমামুল আম্বিয়া, নূরে মুজাসসাম, আজিয়া পৃথিবীর জমিনত তশরিফ আনিবো দে, আঁরা বেগ্গুন ঈদে মিলাদুন নবী গরিবাল্লাই আইস্যি দে। ইন বলে সোয়াগ কাডের। এত্তে পুরানা মাইয়া বলে বিয়ার সময় কুলো এক্কা লইয়েরে সোয়াগ কাইট্টো। এনে রো। এই সোয়াগ কাডের চাইরোদি। সাল্লি আলা রাসূলিনা, সাল্লি আলা মুহাম্মাদিন, সাল্লি আলা হাবিবিনা, সাল্লি আলা সোয়াগ কাডের, এন টাইমত আমেনা খাতুন হদ্দে, আঁর ডান ঢাকদিত্তুন ফুরুত গরি এক্কান নূর বাইর অইয়্যে দে, আঁই দেইক্যিলাম। কিন্তু আদ্দি চাইলাম দে, হাডাও নাই, ফাডাও নাই, গাতও নাই, লউও নাই, ফানিও নাই। এক্কান নূর বাইর অইয়্যে দে দেইক্যিলাম। উঁয়ারে উঁয়ারে নূর ইয়ান জমিনর মইধ্যে এডিল্যা মেডিত্তুন আসমান ফইয্যন্ত উগ্গা নূরর টুনি অই গেইয়ে গই। ওই নূরর টুনি, নূরর টুনি ইবার শরীলর উদ্দি বলে, নূরর উদ্দি মনুষ্যর কভার ফরিধান গরেদ্দে আঁই চোগে দেইক্যিলাম। ফইল্যা দেইক্যিলাম দে গুন্নি গুন্নি দুইয়ান পা মোবারক তৈয়ার অইয়্যে। মনুষ্যর ব্লেজার ফরিধান গরেদ্দে। আস্তে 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 কভার ইয়ান ফইত্তে ফইত্তে রানর গোড়া ফইয্যন্ত আইস্যে, আঁর চোগর মইধ্যে ঘুম আই গেইয়ে। হঠাৎ গরি উগ্গা শব্দ আঁর ঘুম ভাঙ্গি দিয়্যে, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি, রব্বি হাবলি উম্মতি। তহন আঁই দেখিদ্দে উগ্গা কি সুন্দর ফোয়া, লেন্ডা ন, হুয়া মালবুসুন বেলেবাসিল জান্নাহ। জন্নতর পোশাক পরিহিত এক ফোয়া, বালাগত ফাসাহত দিয়েরে, 60 বছইজ্যা বুড়া মাইনষর মতো শুদ্ধ গরি সজিদারত অবস্থায় উম্মতরে ডাকের, বড় গরি হঅ সুবহানাল্লাহ। আঁই দুঁর দি, ফোয়াবে দেখিদ্দে আঁত্তে আদর লাদ্দে, আঁই দুঁর দি, দুঁর দিয়েরে ফোয়াবে হোলত লইতাম চাই সোয়াগ গরিবাল্লাই। চাইদে আসমানি জগতত্তুন দুইয়ান আত আইয়েরে, ফোয়াবে তলদি আত গলাই দি উরমিক্কা নের গই। ওবা, অনে হন, অনে হন, ফরিচয় দঅ, আঁর ফোয়া হডে দঅ। আমেনা খাতুন, হামরা যিয়ানত্তুন বাইর অই আইস্যিলা, ইয়ানত অদে ঢুকি যঅ। 3 দিন যাবত কেয়াল্লয় হতা ন হইবা, 3 দিন ভর কেয়াল্লয় ন মাতিবা। তুঁই 3 দিন ভর রোজা রাখি দিবা। বড় গরি হঅ সুবহানাল্লাহ। 3 দিন পরে তোঁয়ার ভগবতুর, তোঁয়ার এই নুরানি সন্তান তুঁই ফেরত ফাইবা। এই হতা হইতে আমেনা খাতুন ঘরত গেলই। হদ্দে রোজা রাইকতো গেলে হই, কিয়ামত ভর দুনিয়ারে শিক্ষা দিয়ে দে। আঁরার মা অকলত্তে রোজা থাকে দে ইবা ভাঙ্গি যাইবই। আঁরা আইলে রোজা ইবা ভাঙ্গি ন যাইবো? বাইচ্চা প্রসব অইলে রোজা ভাঙ্গি ন যাইবো? আর আমেনা খাতুনরে রোজা রাইক্তো কে হর? হদে ইবা লউওয়ালা, ফানিওয়ালা, 10 জনে ফোয়ার ডইল্যা নাই কাটা ন আছিল। এতল্লাই পাক পবিত্র দে, ইয়ান বুঝিবেল্লাই রোজা রাইক্তো হইয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। তহন গলি আরশত লই যাই ফেরেস্তা অল বেক্কুন ডাইক্যা, ফেরেস্তা বেক্কুন ইক্কা আয়। লেওয়ায়ে হামদর পতাকা তুল্লো, আরশর দুয়ারত এক্কান গাড়ি দে, বায়তুল মামুর ফেরেস্তা অলর কাবার দুয়ারত এক্কান পতাকা গাড়ি দে, বেহেস্তর দুয়ারত এক্কান পতাকা গাড়। এই এর ভিতর আঁই মাহবুব বন্ধুরে লইয়ুম, তোরা জুলুস গরিবি বেক্কুনে। এন সুন্দর জুলুস বানাইয়্যিল দে। মিলাদুন নবীর কিতাব বেগ্গুনত সুন্দর সুন্দর রেওয়ায়েত দিয়ার আছে দে। 3 দিন ভর আল্লাহর রথ, আল্লাহর মাহবুবরে লই জুলুস গইজ্যিল, বড় গরি হঅ সুবহানাল্লাহ। জুলুস আনোয়ারানা নয়। ইবা সুন্নতে খোদাবন্দি, সুন্নতে খোদাবন্দি। সবসে আওলা সবসে বালা اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا دل ہمارا نبی، سب سے সব সময় সদা সর্বদা জুলুস বড় অদ্দে না ছোড অদ্দে? কে বাধা দি রাইত ফারে না? হকরে কে ডুবাই রাখিত ন ফারে, হকরে কে ডুবাই রাখিত ন ফারে। আঁরা জুলুস গইল্যে ইন বেদাত অয়। তোঁয়ারা দে গাড়ি গাড়ি মানুষ মাইয়্যাফোয়া মরদ ফানি সহ ডুবাই ফেলর, ইন বেদাত নয়? শুধু সুন্নি অলে গিন বেদাত অইতে না? একবারে দাঁত 32 উয়ার দেখাইবেন না বলে এইসব। বেদাত মানে দাঁত ছাড়া, আর তো দাঁত 32 আছে। বেশি জারগো গইল্যে নে কেঁচা হঁরা খাই ফেলি বলে। বেদাত। শিরিক বেদাতর ফতোয়া দেওন ছাড়া আর কিচ্ছু নাই। বেগ্গুন নবীর দুশমন, রসুলের পক্ষে হনো কাজ গইল্যে, ইনে ভালাবাসিত ন। 3 দিন বাদে আমেনা খাতুন ডান হরডে শুরিয়ে দে, বুগর ভুতরে উগ্গো ফোয়া দি গিয়ে দে, একবারে হইলজা ভরা, বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই আঁরার মুরুব্বি অল, আনোয়ারার জবিনত যারা ফুরানা আলেম অল ওয়াইজ গইত্তো, রাঙ্গুনিয়ার জবিনত, চট্টলার ভালা ভালা আলেম অল যারা ওয়াজ গইজ্যে, ইতারা ওয়াজ শেষ অইলে ইয়া নবী ন হইবো না, ইয়া নবী হইবার আগে দিকে খুতবা তেলাওয়াত গইত্তো, আঁরা উন্নি গুরা থাকতে। 12वीं रबीउल अव्वल की सुबह सादिक के वक्तों में हमारे रसूल करीम रऊफ रहीम नूर मुजस्सम इस दारे फानी में ज़ुहूर जलाल फरमाया। বুঝলেন না? আহা। ফুরানা আলেম অলে এ খুতবা তেলাওয়াত গইজ্যে কিল্লাই, পরবর্তী জেনারেশনে এবারে রিসার্চ গইল্যে 12ই রবিউল আউয়ালের দিন রসুল তশরিফ আইন্যুন। তইলে দুনিয়াত নবী আইস্যিল দে রেওয়ায়েতে সুগরা 9 তারিখ রবিউল আউয়ালর। 3 দিন ভর খোদার আরশত আছিল। 12 তারিখ নবী আইস্যে দে ইয়ান প্রকাশ অইয়ে, জহুর জালাল ফরমায়া। বড় গরি হঅ সুবহানাল্লাহ। তে নবী নাই হাডা ন আছিল, হনা নবী নাবি হাডা ন আছিল। ইয়ান কিয়ামত ভর হইতে ন কিয়া? তইলে তো এতল্লাই আমেনা খাতুনত্তে পেস্তানর দুধ ন আছিল। এহন কেন গইজ্যুম? এহন ফোয়া লই যাইয়েরে আস্তে গরি মক্কা শরীফ উডানত শোয়াই দিয়ে। কিল্লাই? এক্কান দস্তুর আছিল দি, যে সমস্ত মা অলত্তে পেস্তানর দুধ হম বা নাই, ইতারার ফোয়াইন মক্কা শরীফর উডানত রাখিবো, দূরত্তুন দূরত্তুন, দূরত্তুন দূরত্তুন দুধু মা অল আইয়েরে, ইবা কারো ফোয়া, মন্ত্রীর ফোয়া, ইবা কারো ফোয়া, গভর্নরর ফোয়া, ইবা কারো ফোয়া, চেয়ারম্যানর ফোয়া, ইবা কারো ফোয়া, মেম্বারর ফোয়া, অর্থাৎ ফইসাওয়ালার ফোয়া বেয়াগ্গুন তুলি তুলি, তুলি তুলি লই যাইতো গই দে কিল্লাই? বলি বলি মাইয়াফোয়া, দুধর টাল, নিজর ফোয়ারে উগ্গুয়া খাবাইলে ফেট ভরি যায় গই, আর উগ্গুয়া দুধ ঝরি ঝরি ফরি যাইবো দে, ইন দুধ বিক্রি গরিয়েরে, এন অভাব আছিল দে আঁর নবী দুনিয়াত আইবার আগে, মক্কা নগরীর মাইয়াফোয়া অলে, এন অভাব আছিল দে, সিনত্তুন দুধ বিক্রি গরিয়েরে জীবিকা নির্বাহ গইত্তো। বড় গরি হঅ সুবহানাল্লাহ। অভাব আছিল আঁর নবী দুনিয়াত আইবার আগে। রহমতর ভান্ডার দুনিয়াত আইয়েরে বিয়াগ্গিন নিয়ামত অই গিয়ে দে। তে দুধু মা অলে ফোয়া তোয়াই তোয়াই লই যার গই। ওই আঁর নবীরে যে শোয়াইয়ে, ঈদগালত উগ্গুয়া বইনে হয়, "ওবা, ইবারে ন লইয়ো, ইবা এতিম ফোয়া, ইবারে দুধ খাবাইলে ফইসা ফাইতা ন।" বেয়াগ্গুন লইলে ইবারে ন লয়, বইনে উনিয়েরে আই যাই গই। গায়েবত্তুন হনো বইনে হঅর। নেতে নেতে ফোয়া বেয়াগ্গুন নেয়া শেষ। দিনর 11টা বাইজ্জে। হালিমা সাদিয়া ইবা আইস্যে দে তাইফত্তুন, মেরাইয়্যা উগ্গুয়া উট লইয়েরে, উয়ার স্বামী লইয়েরে আইস্যে। পর্দানশীন মাইয়াফোয়া অল স্বামী ছাড়া ঘরত্তুন বাইর ন অয়। স্বামী লইয়েরে আইস্যে। দেখের দে মাঠ খাইল্যা, হনো ফোয়া নাই। যারা উগ্গুয়া ফোয়া দেখের ইবা ঢাকে গিয়েরে বউনি উনের। ইবারে দুধ খাবাইলে ফইসা ফাইতো ন, এতিম ফোয়া। আতিক্কে গুজরি কাঁদি উইট্যে, খোদা রে, খোদা। আঁই গরিব মানুষ, আঁই হদ্দুর দূরত্তুন আইস্যি দে মেরাইয়্যা উট লই। আস্তে আস্তে দেরি অই গিয়ে গই দে, ফোয়া বেয়াগ্গুন মাইনষে নিয়ে গই। আল্লাহ, আঁর তকদির ইয়ান জোড়া দিবি দে হঁত্তে, আঁর ভাঙ্গা তকদির ইয়ান জোড়া দিবি দে হঁত্তে, আঁর অবস্থা ফরিবর্তন গরিবি দে হঁত্তে। এন হই হই বেড়ে বেড়ে কাঁদের, আর হানর ভুতরে আওয়াজ আইস্যে দে, হালিমা, আর ন কাইন্দো। ফোয়া যিবা দেখর, ইবা যাইয়েরে বক গরি কোলত লই ফেলো। ইবা হনকিয়ায় ন নে দে ন। আঁই খোদার পক্ষত্তুন বাহানা গরি গরি রাখি দে তোঁয়ার মতো সাদিয়া গোত্রর মাইয়াফোয়ার বাড়ত্তুন দুধ খাবাইবাল্লাই। তোঁয়ার মতো সাদিয়া গোত্রর মাইয়াফোয়ার বাড়ত্তুন ইবারে দুধ খাবাইবাল্লাই আঁই ইবারে বাহানা গরি গরি রাখি দি, তুঁই আসতে দেরি অদ্দে। তুঁই ইবা কোলত লও, কোলত লইলে বুঝিত ফারিবা দে, হত বড় রহমতর ভান্ডার, ইবা হত বড় রহমতর ভান্ডার। এনে যাই মাত্তর বক গরি বুকুত লই ফেলি। অবাজি, বুকুত লঅনর দেরি নাই। গরম হালে বরফ বাজাই দিলে সিনাত মাঝে যেইল্লা মজা লাগে, এড়িল্লা আরাম লাগের বুলি হঅর। চোগর ফানি ফুছের, বারবার টারি টারি চার। যত চার এত চাইতো মনে হর, যত চার এত চাইতো মনে হর। চোগর ফানিয়ে ফুছের। তো স্বামীয়ে হদ্দে, বিবি, এতন বেড়ায় বেড়ায় কাঁদর, ইয়াদে দি গুরা গুরা আঁসর, কি নিয়ামত ফাইয়্যো আঁরে এক্কানা ন হইবা না? হদ্দে অনে চাইবেন না, হদ্দে আইয়্যো। এনে আইস্যি বলে, ফর্দা উল্ডাইয়েরে যেত্তে দেখে এনে, বক গরি চোগত আত দি ফেলি। কি অইয়্যে, কি অইয়্যে, ও স্বামী, অনে চোগত আত কা দি ফেলাইয়্যো? ও বিবি, আঁই আর বরদাস্ত গরি ন ফারির দে। হোয়ালর চোখ দিয়েরে নূররে আঁই সইজ্য গরি ন ফারির দে। ও বিবি, ফোয়া ইবার হোয়ালত্তুন এন উগ্গুয়া নূরানি ঝলক ফইজ্যে দে। ওই ঝলকর ভিতর দি ফোয়া ইবার সারা জিন্দেগি আঁই দেখি ফেলাই। ইবা হডিল্লা ফোয়া হইত ফারো নি? যে ফোয়াগুয়ারে সবসময় আগদি রাখন ফরিবো, ফিছদি ন। ইবা সবসময় দোনো জাহানত আগদি থাকিবো দে। সরকার আলা হযরতে এন সুন্দর তারিফ গইজ্যে দে। ارے ملکِ کونین میں انبیا تاجدار، تاجداروں کا آقا ہمارا نبی سب سے اولا ہمارا نبی۔ سب سے হ্যাঁ? শুরু গরি দেই, অসল অইয়েরে আইস্যি দে, বুঝন গরি। ও ভাই, এক্কান হতা হই। ওলানত দুধ আছে। বাইচ্চা ন লাগাই দিলে, এনে গাইয়েও লাথি ন মারিবো না। আগে ফানান ফরতো, ফানাইলে এনে দুধ বাইর অয়। যারা ইয়ান বুঝি ন ফারতো। দরুদ শরীফ পড়ো, সালাতু ইয়া। سلام يا حبيب الله عليكم. হালিমা সাদিয়া বুগল লইয়েরে যেত্তে যারগই, উঁড়র ফিডের সরি, উঁড় ইবা বলে তেজ রফতার অই গিয়ে, বেশি দ্রুত চালু অই গিয়ে উঁট ইবা। অনরার হষ্ট অর না হনো? ওই বইয়ন, অনরা বইয়ন, আঁর হাম আঁই গইজ্জুম। দ্রুত চালু অই গেল। তে মাইয়াফোয়ার গুনরে ফিছ ফেলাই ফেলাই যারগই, ফজর লত ফোয়া লই লই যারগই দে, ইনরে ফিছ ফেলাই ফেলাই যারগই। তে হদ্দে হালিমা, তুঁই আস্তে সময় উঁট ইবা মেরাইয়ে দুর্বল দে দেরি গরি ফেলাইয়ো। যাইবার সময় ইবা এত চালু কেন অইল? ইবা আঁরারে ফিছ ফেলাই যারগই দে। হদ্দে, যেবারে হিংসা গরি হোলত ন ল, দুধ খাবাইলে ফইসা ফাইতে ন দে। ইবা হোলত লনর ফরত্তুন না এক ক্যারিশমা শুরু অই গিয়ে, বড় গরি হঅ সুবহানাল্লাহ। কেনা গরি ঢেক্কা মাইজ্জে, ঢেক্কা মাইজ্জে। মারন ফরে দিবে। ওয়াইজ গরর, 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 ফট ফাইলে দুশমনে রসুলরে শাস্তি দন ফরে। নইলে ইন ওয়াইজ ন, টোয়াইজ ন। দুশমনে রসুলরে যদি ফড়া ফড়া ন শাসো, ইন ওয়াইজ ন, টোয়াইজ ন। এইল্লা মৌলভী ইনর ইজ্জত নাই সমাজর মাঝে। ইমাম শেরে বাংলার ইজ্জত আছে দে। জিন্দেগি ভর দুশমনে রসুলরে ঠেঁই দে। এই যুগর বউত মৌলভী আছিল, বড় বড় মুহাদ্দিস, কবরর ঠিকানা উদ্দু নাই। এই মনে রাইক্কো। দুশমনে রসুলরে ছেঁচিত্তাইলে বুঝিবা দে অনত্তে আরো ইমানদার আছে। এবার বউত অনত্তে কি ইমানদার? ইয়ান বড় এবাদত। দুশমনে রসুলরে ঠেঁয়ন ইয়ান বড় এবাদত। মা হালিমা ঠেঁয়াই দিয়ে। হদ্দে যেবারে দুধ খাবাইলে হিংসা গরি ন ল দে হোলত, দুধ খাবাইলে ফইসা ফাইতা ন দে। ইবা হোলত লনর ফরত্তুন এই ক্যারিশমা শুরু অই গিয়ে, বড় গরি হঅ সুবহানাল্লাহ। দেইক্কো নি আরো ঠড়িয়ে চালু অই গেল। اور جس نے مردہ دلوں کو دی عمر عبدی، ہے وہ جان مسیحا ہمارا نبی سب سے اولا ہمارا نبی، سب سے আজকা ফালা গরে দে ইতারা, আজি অলরে লই যাই তাইফর ফাআরত। যে ফাআরগুয়া দেখিলে উঅর মিক্কা মেঘ দেখা যায়, নিচর মিক্কা দেখিলে মেঘ দেখা যায়। এই ফাআর ইবা মা হালিমা সাদিয়া সহ, স্বামী সহ, আঁর নবী সহ, মেরাইয়া উঁট ইবা শাঁ গরি উইট্টে গই দে। সুবহানাল্লাহ। রাস্তা ইবা আইজো আছে। আলহাদা মা হালিমার বাড়িত গিয়ে দেখে দে উঁট বেয়াগ্গুন সিরিয়াল, ছঅল বেয়াগ্গুন সিরিয়াল, দুম্বা বেয়াগ্গুন সিরিয়াল, 1 ইঞ্চি বেশকম নাই। মা হালিমা শরীলত যে চায়, উঁড়ে উঁড়র ভাষায় ডোঁরের, ছঅলে ছঅলর ভাষায় ডোঁরের, দুম্বা দুম্বার ভাষায় ডোঁরের। মা হালিমা হদ্দে, কিরে, এডিল্লা ডিসিপ্লিন, এডিল্লা সুন্দর, এডিল্লা সারিবদ্ধভাবে থিয়ে তা জীবনে ন দেখি। আজি এডিল্লা ইন বেগ্গুন সিধা কেউ গেল গই। সুবহানাল্লাহ। তলদি চারি সাদে, ওলান ফুলি গিয়ে গই। ছঅলর ওলান এক হাইজ্জা বার ফান, উঁড়র ওলান 5 হাইজ্জা বার ফান। কিরে, আফে হঁরাই নে হনো? আবার হয় দে আফে হঁরাইলে দুয়ো গরে হঁরাই। এইল্লা বেগ্গুনর ওলান ফুলি যাইতো হইয়ে না। আচ্ছা, তো গইন যেনে আছে এনে তো, যেবা হোলত গরি আন্নি ইবারে আগে এক্কানা দুধ খাবাই। লই যাইয়েরে সুন্দর গরি গোসল গরি মা হালিমা আস্তে গরি বুগু বুতর লই বাম ঢোদি দুধ দি ন হার, ঘুরাইয়েরে ডান ঢোদি দি ন হার, দুধ যেত্তে ন হার বেডায় হাঁদি উইট্টে। আল্লাহ, মক্কা শরীফত্তুন যাইয়েরে এদ্দুর দূরত্তুন উগ্গো ফোয়া আন্নি দে, ইবা তার বাড়ত্তুন দুধ ন হার, ইবা আবার ফেরত দিতে দিতে বউত হষ্ট।